ปัญญาญาณกว่าปัญญาญาณชื่อกุนุอสิญญ์เอียวิดาสุธรรมมันตะ၌เสียงเจ็บปิโลอติธรรมปูชาอธุเตยกวน၌พ่อจาอัตโตโลกธาตุด้วยญะบุรัยจุบันเจอไปคุณเสขอนเตยาดีตนาโดติกเนญญะตะบะตะเป็นขันธาโกชิพ้อนอตะคินสนอมญะพะยาอิมหากรุณาโกงโกอายุมปิกาติจุเพสออัตโต วันนาปนามะอดีตกาถาโกยสุปูโซจิมพิสัตติญญายะอังโยกัปปะโกติหิปิยะปะมียังกาลังกรณโตติทุกขะราณิเขรังกะโดโลกะหิตายานาโทนะโมมะการุณิกัตตะตัตตา โยนาโทวินียะมะสวาตัตตวาอิฉันทาสีปวาโลลาตองดากุมบองคะทะภิญนาถามีญาจิสินโนมะพะยาดิกัปปะโกติหิปิกะเรกะบาอะเยตเวตินชาโดภิญโนแลอัปเปมียันเยตเวตัยดาพ่อปะจิงหามะสวานัยมาโด กาลังเลอติญชีไถณีกบาชีจาโลกาลัปปะโลโลกหิตายะตัตตะโลกะอิอโจสีวะอโลงาอดีตโกเกราณีโอสาอัตตะฉิเลเองาเมตตาจีมาตมีตานินตถาสนีสัญญญีหุจะติถะเวงาเวอสุอลุนเขยโนมุโรโก กรณ์ดอพยัญชนะจิตันจุกกอัฏฐุตโตมุยาติภิเวเขรังเลจิเมลุงอะตะสงเลยะนะลุงเสวังกุรออิเปมัญญินโตกะโดบวะตะนันจิ่งพัญญาสวายอดโตมุเกยะชาลิภิมหากรุณีกะตะตะเดวะมะยะยินเวตาเกตุตะนาฉิเกมากรุณาสินภิโตมุโต ดันนาดันตวินิยามยาสวาตัตตวาอิฉันทาสีปาโลลาตองดากงบังคาทะภิญนาถมีญาทุสินโนมยัพพยาอานโมยุติเปียงเปาะมังโกลยอภิกระโยจุสิกโคจินติอัตถเวเวตุสินสิมะตุยผิดบาสีตะดี โลกธาตุအတွက်ယဘုရားကြီးချုပ်ပန်းချက်အပိုင်း96ခွန်ယသော်ဘုရားသခင်ကိုရောမြတ်ကြီးဟာလောကဓာတ်တွေအတွက်ပါရမီတော်တွေကိုဖြည့်ခြင်းနေတာဖြစ်တယ်လောကဓာတ်ရဲ့အကျိုးစီးပွားကိုဆောင်ရွက်နိုင်ဖို့ဆိုတဲ့စီပဲခြင်းနဲ့ပါရမီတရားတွေကိုဖြည့်ခြင်း စီဘူးအထုတ်တော်မူခဲ့ထိုကဲ့သို့ပါရမီတရားတွေကိုစီဘူးအထုတ်တဲ့အခါမှာဆင်းရဲဒုက္ခနဲ့အမျိုးမျိုးရင်ဆိုင်ရသို့သောဆင်းရဲဒုက္ခနဲ့ရင်ဆိုင်ရတာဟာတတဝါတွေအတွက်ဆင်းရဲဒုက္ခခံတာလို့တော့အဓိပ္ပာယ်မမှတ်ရဘူး။တတဝါတွေအတွက်ဒုက္ခခံတယ်ဆိုတဲ့အဓိပ္ပာယ်မဟုတ်ဘူး။တတဝါတွေရဲ့အကျိုးစီးပွား များဖို့ရာအတိညာဉ်ကြီးကိုရရှိဖို့အတွက်ထိုအတိညာရှာဖွေရတဲ့အခါမှာပါရမီတရားတွေကိုဖြည့်ဆည်းအားဖြုတ်အားထုတ်လို့ဆင်းရဲဒုက္ခမျိုးမျိုးကြုံရတာဒါဖြစ်တယ်ပေါ့အများတရားတွေအတွက်ဆင်းရဲခံတယ်ဆိုတာအဓိပ္ပာယ်မရှိဘူးနော်အများအတွက်ဆင်းရဲခံပြီးတော့အများကောင်းစားဖို့အတွက်အနစ်နာခံတယ်ဆိုတဲ့စကားကြီးဟာ လောကမှာ
ကောင်းတယ်လို့ရှိတော့လေမကံမှုမရှိဘူးအဲ့ဒီစကားအခုဒီနေရာမှာလေမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကလောကရဲ့အကျိုးစီးပွားတွေအတွက်အတိညာရအောင်ရှာဝေစုဆောင်တာဒါဖြစ်တယ်အဲ့ဒါလို့ရှာဝေစုဆောင်ခြင်းကြောင့်ဆင်းရဲဒုက္ခပင်မဆင်းရဲဒုက္ခခြင်းကိုရရှိတယ်လို့ဒီလိုအဓိပ္ပာယ်မျိုးသားမှတ်ရမှာဖြစ်တယ်နှုတ်ဆုံးလို့ရှင် ဒရဝါရီရဲ့ဒုက္ခဒရဝါရီအတွက်ငါကနေပြီးတော့ဒုက္ခခံပြီးမယ်ဆိုတဲ့အစားထိုးဝင်ရောက်တာမျိုးဟာမဖြစ်တဲ့နဲ့အရာတစ်ခုပဲဖြစ်တယ်ဟုတ်အဲ့ဒီအဓိပ္ပာယ်မျိုးကိုဆိုလိုတာမဟုတ်ဘူးလောကသားတွေရဲ့အကျိုးစီးပွားလို့ငါဆောင်ရွက်နိုင်ရန်အတွက်အသိပညာကိုစီးပူးအားထုတ်တယ်အဲ့ဒါလို့စီးပူးအားထုတ်တဲ့အခါမှာလက်ချေမျက်လုံးအသက်ဆုံး ဆိုတဲ့အတိုင်းပင်မဆင်းရဲမှုတွေများစွာခံရဘယ်အတွက်ပင်မဆင်းရဲမှုတွေကိုခံရတော့လို့ဆိုပါရမီတရားတွေဖြစ်ခြင်းမှုအတွက်ပင်မဆင်းမှုခံတယ်လို့ဒီအဓိပ္ပာယ်ကမှန်ကန်တဲ့အဓိပ္ပာယ်အေးလေးတင်ခြင်းနဲ့ကမ္ဘာတသိန်းကာလပတ်လုံးမြတ်စွာဘုရားရဲ့အလောင်းတော်ဟာ ဆင်းရဲဒုက္ခကိုရောက်ရှိနေကြတဲ့ဆင်းရဲဒုက္ခနဲ့ရင်ဆိုင်တွေ့နေကြတဲ့လောကသားတွေကိုဘယ်နည်းနဲ့ဆင်းရဲဒုက္ခကလွတ်မြောက်အောင်လုပ်နိုင်မလဲဆိုတာကိုယ်ပိုင်ဉာဏ်ဖြင့်စဉ်းစားပြီးဖရာဆူဆူအလောင်းတော်ဘုရားကရှောက်လန်းခဲ့တဲ့ပါရမီ၁၀ပါးအပြား၃၀စရိယာ၃ပါး စွန်ညင်းကြီးငါးပါးလို့ဆိုတဲ့ဖျားဖြစ်ကြောင်းတရားတွေကိုလုံလဝီရိယဇွဲတန်တန်ဖြင့်ကြိုးပမ်းအထုတ်တော်မူခဲ့တာအဲ့ဒါလို့ကြိုးပမ်းတဲ့အခါမှာဆင်းရဲဒုက္ခအမျိုးစုံစိတ်နောက်တော့မသွားဘဲနဲ့ဆင်းရဲဒုက္ခတွေကိုရင်ဆိုင်ပြီးတော့အတိညာရရှိရေးအတွက်ကြိုးပမ်းအထုတ်တယ်အဲ့ဒါလို့ကြိုးပမ်းအထုတ်တယ်ဆိုတဲ့အခါမှာ ဖျားဆိုတဲ့ပုဂ္ဂိုလ်ဖြစ်ဖို့အတွက်လိုအပ်တဲ့အရေးချင်းတွေဒါတွေလဲလို့ဆိုတာအလုံးသိကြတဲ့အတိုင်းပါရမီဆိုတာမြင့်မြတ်တဲ့ပုဂ္ဂိုလ်တွေမှာရှိတဲ့ရှိလိုက်တဲ့အရေးချင်းတွေအဲ့ဒီရှိတဲ့ရှိလိုက်တဲ့အရေးချင်းတွေထဲမှာအရေးကြီးဆုံးကဘာရောဆိုရင်စွန့်လွတ်ခြင်းပဲဖြစ်တယ်ပေါ့လောကလူသားတွေမိမိတို့ပိုင်ဆိုင်ထားပြီဆိုလို့ရှိရင်ဆုတ်ကင်ထားတာကများတယ် ပိုင်ဆိုင်ထားတဲ့အရာတွေကိုဆုတ်ကင်ထားတယ်မိမိအတွက်မြေမြပြင်ပိုးနေစေကာမူမိမိအတွက်ပိုးရှံနေစေကာမူတစ်ဖက်သားကိုမျှဝေဖို့ဆိုတာမျိုးဟာစိတ်ကူးတဲ့တောင်မထည့်ပဲနဲ့ဆုတ်ကင်ထားတတ်တဲ့သိမ့်ပိုက်ထားတတ်တဲ့လောကသားတွေရဲ့အချင်းဆက်ရိုက်ကရှိတယ်။အဲကြောင့်မို့အလွန်ချမ်းသာတဲ့တတိကြီးတွေ သုံးမကုံဖြုံးမကုံဆိုတဲ့ပစ္စည်းဥစ္စာတွေမိသူအတွက်မှအသုံးမချဘဲနဲ့ရှားကြံထားတဲ့အရာတွေကိုမိမိကိုယ်တိုင်သိမ့်ပိုက်ထားခြင်းဖြစ်တာလဲဘဝကိုအဆုံးသတ်သွားကြတာဖြစ်တယ်အဲ့ဒီမိမိရရှိထားတဲ့ပစ္စည်းတွေကိုကိုယ်အတွက်သာဆိုတဲ့အတွေးနဲ့သိမ့်ပိုက်ထားခြင်းဟာမှန်ကန်သလားလို့ဆိုမမှန်ကန်ဘူး အများအတွက်ကောင်းကျိုးချမ်းသာလိုလားတဲ့ပုဂ္ဂိုလ်တွေအနေနဲ့ထိုကဲ့သို့သိမ့်ပိုက်ထားခြင်းဟာကြီးမားသောတောကတရားကိုဖြစ်ပေါ်စေပြီးတွေ့တာမှုကဖြစ်ပေါ်စေတဲ့တောကကိုသိမ့်ပိုက်ထားခြင်းသာဖြစ်တယ်ဒါကြောင့်မို့ဆုံးလွတ်ခြင်းဆိုတာဟာအရေးကြီးတယ်ဒါကြောင့်မို့တဏ္ဍပါရမီကိုရှေးဥစွာမြတ်စွာဘုရားရဲ့အလောင်းတော်ဟာဖြစ်ခြင်း ဆုံးလွတ်ခြင်းဆိုတဲ့ဆုံးလွတ်နိုင်မှုဆိုတဲ့နေရာမှာဗိဓာပစ္စည်းတွေကိုဆုံးလွတ်နိုင်တာကပထမအဆင့်အစ္ဆဒ္ဒမှာလက်ချေအင်္ဂါကိုဆုံးလွတ်နိုင်တာကဒုတိယအဆင့်မိမိအသက်ကိုပင်ဆုံးလွတ်နိုင်တာကတတိယအဆင့်လို့ဆိုပြီးတော့ဒါနပါရမီဒါနဥပပါရမီဒါနပရမထပါရမီလို့ဆိုပြီးအဆင့်30နဲ့
Tana Parmigo Pichin. Pichin Yemchen. Along with Solo Nine Sure and Eat Hadaku Yashila. Parmi de Pichin. A Miajo Songa de Poguha, Masolo Nine Boo Solution, Miajo Songa Lumia Bukit. Dajamo Miajo de Songa Lure Pia Launoha, along with Solo Chin Sure. Tana Parmi Ushiozo. ชีศีรဖြစ်တယ်ပေါ့အေးဆွလွတ်တဲ့အခါမှာကိုကျင့်တရားပြပြလို့မရဘူးဆွလွတ်ခြင်းမှာကိုကျင့်သိက္ခာပေါ်မှာအခြေခံပြီးတော့ဆွလွတ်မှုဖြစ်ရဒါကြောင့်မို့ကိုကျင့်တရားအနေနဲ့ကလည်းပဲအမြင့်ဆုံးအစ်မှာရောက်ရှိဖို့အတွက်သီလပါရမီမိမိကိုယ်တိုင်ကစီကံရှိတဲ့ပုဂ္ဂိုလ်ဖြစ်ပြီး တရားတွေကိုစီကံရှိစေပြီးကောင်းကျိုးချမ်းသာတွေကိုပေးစွမ်းနိုင်တဲ့အတိအကျရဖို့ဟာအခြေခံကိုကျင့်သီလဆိုတဲ့မိမိကိုယ်တိုင်ကအပြစ်ကင်းအောင်နေနိုင်မှထို့အပြစ်ကင်းမှုကိုအကြောင်းပြုပြီးတော့စိတ်ချမ်းသာမှုစိတ်တည်ငြိမ်မှုဆိုတာတွေကိုရရှိနိုင်တာဖြစ်တယ်ပေါ့ဒါကြောင့်သီလပါရမီဖြင့်အပြစ်ကင်းအောင် သီလပါရမီကိုဖြည့်ကျင့်ပြီးတရားတွေရဲ့အကျိုးဆောင်ရွက်နိုင်အောင်အခြေခံအကြောင်းတရားတွေခိုင်မအောင်တည်ဆောက်ခဲ့တာဖြစ်တယ်ပေါ့ကိုကျင့်သီလနဲ့ပြေဝနေတော်လဲဘဝတစ်ခုဟာကိုကျင့်သီလတည်မြဲဖို့အတွက်ယမယံခါအများနဲ့ဆက်ဆံနေခြင်းအားဖြင့် ကိုကျင့်သီလဟာလွယ်တကူပြတ်ပြားသွားနိုင်တယ်။ဒါကြောင့်မို့လို့ဘဝတုခဆိုတာတွေကိုပါအလုံးဆွလွတ်နိုင်တဲ့နိခမ္မပါရမီဆိုတာဖြည့်ကျင့်ရ။မိသားစုဘဝမှာတွေ့တာပြီးတော့မနေနဲ့မိသားစုဘဝကိုရီနောင့်စ်လုပ်လိုက်တယ်။ဆွလွတ်လိုက်တယ်။အဲ့ဒါလို့ဆွလွတ်ခြင်းအပြင်ကိုကျင့်သီလကိုပြဝစေပြီးတော့ စိတ်တည်ငြိမ်မှုတွေရပြီးအတိညာထက်မြက်ဖို့အတွက်လမ်းပွင့်သွားတာဖြစ်တယ်။ဒါကြောင့်နိက္ခမ္မပါရမီဆိုတာကိုလည်းဖျားဖြစ်ဖို့ကြိုးစားတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာအခိုင်အမာလေ့ကျင့်ရမှာဖြစ်တယ်ပေါ့။အဲအဲ့ဒါလို့ဖျားဖြစ်တဲ့ဆိုတဲ့အဓိပ္ပာယ်ကအတိညာဟာအရေးကြီးဆုံးပဲ။တရားရဲ့အကျိုးစီးပွားကိုဆောင်ရွက်မယ်ဆိုတဲ့အခါမှာ တရားရဲ့အကျိုးရှိရာရှိချောင်းကိုမှန်မှန်ကန်ကန်လမ်းညွှန်နိုင်မှုဆိုတာအတိပညာမရှိဘဲနဲ့မပြည့်စုံဘဲနဲ့လမ်းညွှန်လို့မရဘူး။ဒါကြောင့်မို့ဘက်ဆောင်ကစဉ်းစားသိမြင်နိုင်တဲ့အရှိမြင်တဲ့ပညာရည်ရရှိဖို့ရာအတွက်ကြိုးစားအားထုတ်ပြီးတော့ရှာဖွေကြတာဖြစ်တယ်။ဘုရားလောင်းတွေဟာပညာပါရမီဆိုတာကိုလည်းဖြည့်ကျင်ကြ အဲ့လိုဖြစ်ခြင်းတဲ့အခါမှာဇွဲရှိဖို့ဟာအဓိကကြလို့အရာခသိမ့်မှာအလွယ်တကူနဲ့အောင်မြင်နိုင်တယ်ဆိုတာမရှိနိုင်ဘူး။ပင်မစင်းရဲ့ခံမရလာတာဖြစ်သောကြောင့်ဇွဲနဲ့လုံးလဝီရိယတွေဒါတွေအတွက်ခိုင်လုံအောင်ဝီရိယပါရမီကိုလည်းဖြည့်ခြင်းတော်မူတာဖြစ်တယ်။ အဲ့ဒါလို့ဆွဲလုံးလာရှိနေပြီဆိုတဲ့အခါမှာစိတ်ထကြံခိုင်မှုလို့ဆိုရဲသီးခံနိုင်မှုအင်အားဟာပို့ပြီးတော့အရေးပါတယ်သီးခံတယ်ဆိုတာပင်မစင်ရမှုဒဏ်တွေကိုသီးခံနိုင်တယ်ယောဂဝေဒနာဒဏ်တွေကိုသီးခံနိုင်တယ်တစ်ဖက်သားရဲ့စော်ကားမော်ကားပြောတာတွေကိုသီးခံနိုင်တယ်သီးခံစရာတွေကလောကမှာအများကြီးရှိတယ် ခံရခဲ့တဲ့အခက်အခဲတွေမှန်သမျှသီးခံမှုဆိုတာနဲ့ဖြတ်ကျော်ရမှာဖြစ်တယ်။ဒါကြောင့်မို့ဖျားဖြစ်ဖို့ပါရမီဖြည့်တဲ့အခါမှာခန္တီပါရမီဆိုတာအဓိကထားပြီးတော့ဖြည့်ကြရပြန်ပေါ့။ရသော်ဘုရားမှာရရှိနိုင်တဲ့အရေးချင်းတွေအားလုံးပြည့်ဝအောင်ကဘာပေါင်းမြောင်များစွာလေးတင်ချင်တဲ့ကဘာတသိန်းကာလပတ်လုံးဖျားလောင်းတော်တွေဟာလေးချင်း ပြီးတော့ပါရမီတွေကိုဖြည့်ကျင့်ခဲ့တာလောကလူသားတွေမှာအပြောတစ်မျိုးအလုပ်တစ်မျိုးဆိုတာဖြစ်တတ်တယ်။
Elu macam yang, mimi sekarang, mimi tawon yure sore, tesa parmi gulebe, pichemu lu ada bo. Loga lu dari nawe on biaburu, loga lu dari ya josiwa gul, lanya mu biubu sura. Nukati ha, alonga ye cire ya pichde. Raja mu wasi tesa sore, tesa parmi gul, paya launori ha, kay ma pichpo ya dwe. เลี้ยงยาละพี่เด็กอดีตฐานะปารมีเราได้เราเขาเนี่ยเราดีกว่าเราได้คำเราเช่นเนี่ยเขาเราไปมาเราเช่นเนี่ยเขามาเราพูดลุสุเร่มาเดี๋ยวจะมีอาหมูริวมาพิเศษเว้ยเนี่ยสวยสิสิเนี่ยใครมาส่งเช่าปีเราเลิกกันจันยังใครยัดดีปีเราเลิกกันในเนี่ยอดีตฐานะปารมีสุราหูเลย สวยๆเมียๆพิจิตรมุยาเลยพ่อมิตรบารมีเนี่ยอุปการบารมีมิตรบารมีสระตัววารีเยจูสีวาวลูลาเรสัยหามิตรแล้วการดูดาริกามิมีบอกเขาเนี่ยปกุฎเจจูสีวาวลูลาตอนเลยมิมีเนี่ยเสมาบีเรปกุฎเจส่วน อันนี้ส่งเลี้ยงชูชินได้เด็ดพอเลี้ยงชูอย่างมากก็มองบ้าจัดถ้าจะมองลูกมิมีเนี่ยเต็มยาสีพิเศษมาเต็มยาดีพิเศษแต่ว่าอารมณ์โลกาดาริอารมณ์อะไรยืดยืนยิ้มยาจูสีว่ากูลูลาเรสิทธะใครมาเอาเลี้ยงนะไม่จับมาไม่มีกูเรียกอ่ะมียาเยจูสีว่ากูสาวยันโลกายเนี่ยข้ามา ตามมาปกุเรก็มีคนจะคลีนเนี่ยลูลีลูท่าสิจารดูเดียวกูคุณีท่าเรื่อยๆเอริปกุเย่เนี่ยส่งเจสุเต็มมุอดีมาพิมุกอยากเช่นยาตัวโตพยายามเชื่อปุ๊บปารมีพิเรกับอุปการปารมีพิจินทารีด้วยจ้ามีมีเอลูยาบอมาเจสุเต็มดีพิเศษมาเต็มดีพิเศษเจสุต้องเปลี่ยนดีพิเศษมาต้องเปลี่ยนดีพิเศษ อารมณ์ลิลิชูทาบีโร่ตรวารีเอจูสีบ้าโก้สาวยันในเนอุปการปารมีโลปองไลเดอข้าจ้าพุทธะสุเรปุกุมยะมาสีในเนอีเชนีอารมณ์สุเวบีโร่ยาวสีลาเอรีอีเชนีมาบาเวเนพุทธะสุรามาเชนไนพุทธะสุเรปุกุอาอัมยาเอจูสีบ้า โลกาดาริเอจูสีบัวลูรีเอจูสีบัวมียาดามะกะเสมีเนนนัดดีบจมารีเอจูสีบัวเนจานีเดโลกาดาริเอจูสีบัวอาลุยเอจูสีบัวทันดูนิมยาสังเวียนในโมดเวจิมาร์เอยิเชนียาสีอ๋อปารมีเซวาสุระพยาลาวเนียเส้นตรงเส้นทาวีโรพิจิงเกลุ สิ่งใดจังใครมูเรียสิลาเรกขามาโลกาดาริเยจูสีบ้าโกโลกาดาริเยจูสีบ้าโกสาวยันในนับเสด็จพ่อเอเรลูโลกาดาริเยจูสีบ้าโกสาวยันเดนยามาอธิกากะพอสาวเนมุกะมิดะทุมิดะเนตรวารีเยจูสีบ้าโกลูลาเรกขา จูสีอาสีจางที่ไหนเนี่ยที่เป็นยังฮะรวมมือชกกันท่าเรียดอาพิษอดีตยามมาพิจารณาสุ่ยตรวารีจูสีอาสีจางลูกชิวซาบีโรจูเมพิเศษท่าเรียกว่าลันยมบุบยูเมสุ่ยไลน่าเรียกว่าเรียกจูเมพิจตอนไหนอุปมาเม โยกาคุทงุมาเยนบีโรเซบีเรเซเซอาวันิลุโยกาเดจูสีวาโกลูลาเรเซเนลุบิเมลุคุตามุมาเนบีโซโลชินทุโยกาเปียวมามโฮฟุมาเปียวเดเอเบียนเซียเดลคาดองโยตวานเนอเอรามิวมาพิพุดเวอดีปิญญาสุระอลงจีเรเยจีระแต่จำว่ายศวิยาติเกินกุรมยาอจินาเดียเนปิญญาเดียฮะ
ยาสาบยาเย่บัวมาล้วนชงทาเรอีเช่นยาดาพิษเดบ่เจนารียาจิมาเจนยอดตัววารีเอจูจิวาโอสาวยเดสาวยเดกามาอาลงโอสุนลุนไนเดติขันไนซวนสีเดเมียยาอองจูบันไนซวนสีเดเสสเวียเมียเลวสองไนซวนสีเดเลวยาเมกิสาเดคูฮามีดูดูจ้องเนมาน้าวสุดจนดูตัวรามิวมิชีเซว เอ็ดูกันลูกปารวีเสวาเย็นเจ็บพิจิลาโรมาโลกาดารีเย่เขาอยู่ชั้นไหนยาบุตรจูบันส่งยันไหนนับเสด็จตามาดันทาร์ดคู่ในโลกาดารีเย่จูส่งยันไหนนับมหัพุอะคุลูกบ้าบ่มยอมยาสวาเลดินเชนเนตเต้จามยาโลกามา ปารวีเสวาโกชูชูซาซาพิจิณลามะชาชิลานัยเนหอริยี่เช่นเสมิวเอริยี่เช่นเสมิวเรามาล้วนมูทาร์เปียญญาปารมีเนตั้งเป็นยุติญาณโอจีเนโลกาดารีเอชูสิวาโกสังเวดอมูราพิเดมยาสวาบยาติเกงกรมยาพยาพิจิตุยาวดอมูบีเรนเอาเลเซงาวา กาลปัลโลตรวารีเอจูชิยาชิจาวสมะกาวนิวหอบโยปยาตาสุสมะเกลยาสวาบยาเอสมะริฮาทีกนิทิอาโลกาดารีเอสิ่งนั้นเอเจมุกปิสวันไนเดราพิเดยาสวาบยาเอสมะดังไลนาจันโนเมสุลุชิทีกนิทิอภิเอวะชนะดุขาวยาชิจาวมาเวพิเด มันกันเนสโอมาเรียยาสวาบยาเยชิมาโดดาวุฒิยากะพาเลสุยมันกันเนตยากุฮอบโยเจฮะพยาดเวชิมาโดดาวุฒิคูเวพิเดดาจังมุยาสวาบยาที่เก่งกรมยากะตัวคาโดปะกาวดาดามอลุสุเรไดมิมิฮอบโยเรตยานเนปะเดบีอามาคันเจปีทาร์เร มันกันงานหัวทาร์เรียพี่เด้ไปร้องมาลุยมาราไม่มาบาซียาบุแล้วยังเลวเด็ดได้พี่ลุตัวกาดับพี่ลุเนียนิกาลุพี่เด็ดเดียร์เอริลุเนียนิกาเดียร์พี่ฟูสุระเอ็มดามะยึดชีระตัวกาดับหอบโยทาร์ก็ลุยมาหมู่ไม่ใช่ดีด้วยจ้ะหอบโยทาร์เรียได้สาวยามาเนี่ยสาวยามา ชาวยามาโกชาวบีโร่เลวชาวยามะฮาวเลวชาวด้วยไม่สวยก้าวอยู่ชั้นนารีพี่ว่ายานในเนื้อลูกอามาขันเจ็บปีชาเลยตัวขาดมันกันเนี่ยได้หอบโยระพิเศษมันกันเนื้อสุราฮาถ้าเลวยินดับพิเศษลูกสุราได้ถ้าเกิดเลวถ้าเกิดเชียที่ลูกสุราบอกเจ้าเนี่ยจู่ก้าวเนี่ยสู้ อากาศลูกหัวทายเลยอากาศพิเศษสู้ลูกหัวทายเลยสู้พิเศษชาวเนี่ยนารีมันเนี่ยชาวยามเอลูกพี่วิววาหัวทายเดลูกชาวยามเอตีอะไรกูเลยชาวยามเอลูกชาวยามเอลูกยาสับยากระปุ่นปุ่นเล่นเล่นเทนเล่นยิ่งตาสว่าหัวใจทาร์เรตเต็มอะดูจุดพี่อะไรลูกสิชาวยามมันเนี่ยมีอู่ตาบับบับบัตตาอากาศน่ะ อากูดูมันเนี่ยไม่เล่าเนี่ยกูแต่หน้ามาไม่พิเศษเนี่ยลูกสุลอากูดูมันเนี่ยกูแต่หน้ามาไม่พิเศษยาบุพิลาเอเล่ต้องลำเพี้ยช้าไหมที่ลูกสุลอพิเอาเทนเดนโซช้าไหมพิลาเอต้องลำเพี้ยช้ากูตลอดตัวบ้านดามรากูดูเดียมันเนี่ยกูแต่หน้ามาพิเอาจูซากูดูมันเนี่ยลูกสุล กุฎุสุระเส้นสิกามาวสระกุฎุสุระฌานาติลาภาวนากุฎุมิวภาวนากุฎุมิวพิเศษรูปาวสระกุฎุอาตุวากุสระกุฎุสุระตมาริเช่นเส้นเช่นบีโรพิมาบงโอพิปอสีนัยเนพิมาบงโอยาวสีนัยเนสังกุฎุมิวเอตันยาวเสียงกันลบีตันยาวเสียงกันลบอ๋อ กิเลสอะไรก็ลงว่าเพชรชาเปลี่ยนลูกการที่อะไรจูมาปีไหนอ๋อส่วนสองไหนเนี่ยอะไรจะแม่กูดูแม่กูดู
แม่กุฎูเรเรก็ระดับแม่กุฎูฮะน้องสงกุฎูรู้คือเว้ยกุฎูมันเนี่ยพิสงวังโจซายาเมลุสุระฮะน้องสงระดับแม่กุฎูยาวดีที่องโจซาบุยาสวาบยาเย่หลังยงเจ้าพี่พิสงสงเมื่อสิบบ่ทีนี้พิสงเนี่ยสงมาโอวาระเรียดานเนี่ยเดี๋ยวลูเรก็ต้องทำยาทำเช็ดเดี๋ยวว่าเด็กรักกันยาเดี๋ยวว่าอนาคตยาทำเช็ดเดี๋ยวว่ายานทำเช็ด ปัจจุบันเราไม่ดูนี่เลยนี่ทำอยู่เลยพี่บอกสิ่งเดียวเลยสิปกุเนี่ยตัดสายเนี่ยยาสอบยาเนี่ยตัดสายยิ่งไม่ใช่เนี่ยไม่ใช่ฮะเลี้ยงเบียร์อารมณ์เด็ดดูนี่ด้วยเลี้ยงเบียร์พี่เด็กบอกดูนี่ด้วยเลี้ยงเนี่ยลูกอเมริกาปกุเลยเดี๋ยวอเมริกาเดี๋ยวมาอเมริกามุสลิมปกุเยี่ยยี่เช่นเนี่ยตัดสายยาสอบยาเนี่ยตัดสายยิ่งไม่ใช่ปกุเยี่ยยี่เช่นไล่ปีรอดา เส้นดังสุรากวยพิจารณาพิจิตรยาสวาบยาเยสมาจงกวยพิจารณาไม่เข้าหูไล่นาเรปุกุเรียยี่เช่นยาวนาอะคุลุอันนี้มีกวยพิจารณาพิจิตรยาสวาบยาเนี่ยเนี่ยโลกาดาริอารมณ์ด้วยจูสีวาจูนีโดจูสีวาหุยาสีอ่ะสมาโอวาระเปียบีโรสมาหอบโยเกระดาพิจิตรธรรมะสังกัปปุระนาตุดังกาสาบีโร ดอกกาดารีจูซีวาด้วยยาสอบยาเด็กเองกรมยาฮะสมะหัวใจร่มบุกเกลธรรมะสังกัปปุระนาตุดังหอบโยรงะดูดาเรกะเชิงกุนเดียเตอูดาเลยธรรมะสักคู่สุเรมีสิเลนยาสิบีโรตัวดูดอนับบังอัตินชีพมาบังเสสิกรี ลูเรเรปูมยาดีเนี่ยเทจาร์พิมารีนัดดีจ้ะยีด้วยลมยาพิอาสวะจูซีบ่าวยาสิบีโรตัวจ้ะแต่เวสัจจะเดียวเวดเวดเนี่ยเป็นธรรมะมีสิอันนี้ยาสิบีโรตัวจ้ะโลกาตาเยจูซีบ่าวสาวเดนเนี่ยมันอารมณ์อมยันเนี่ยยาสอบยาเยสาวยมุเบลุ ที่รู้ไหมครับเอเดนลูเน่ยาบุรายเตยาบุเอจีดีฮะอาเคลลาจาร์เลโลกาดาริอจูซีบัวมีฮาสวาพิชทอนเซบีเลเซงอาวากาลามยาสวาบยาสมาริอุพยัญบิวปีขอจากเกลนาวสงเตโดชิเซยเวยาวลาเรียกะ ติงคาระตบอดียาสุระเพยามะมันเยบุติงคาระมันเนี่ยฮะพิลลาปีเรนเอามาพิสิตัวไหนเนี่ยเขาเดาว่าอาบาวะหรือสุดพิลลาปีเรนเอามาเจ้าเกวตัวเจ้าฮะติงคาระเย่ติงกีดาเวพิสิตบ่ยาสอบยาติเกงกรมยาจีฮะเลยแต่เดาเชื่อเอเย ปริณิเวศสายเมยองสองบ่มาเช้าสีตื่นตัวนี่เลยเช่นเมย์โลกาดารีจูสีบ่าวกูสาวยันจอมมูเซ่เว็บเช่นเดียร์เอเรนลูโลกาดารีจูสีบ่าวสี่ยาสี่เจ้าน้องสาวเชนที่ยาสาวยาสาวยันนี่ละเอเรนลูสาวยันนี่เลยเช่นมายาสาวยาที่เก่งกรมยาดี กูตีนายอยู่ปีเอ็นจิ้นเป็นดันดาวเมกาเดรามยาวไปกับเดรามเอ็นจิ้นเป็นดันนัดดันเหยียดชามยาวไปกูอุคอมพิวปีเลยอันนั้นดาวมันเป็นเลยยังเส้นไรเดียกเข้ามาในวันนี้ไปกูมีน้ำมูวีดาพิเศษเลยเอรีในวันนี้ไปกูมีน้ำมูนี่เจ้าฮะอันมันจะไม่เลวยับมาหอบบ่าวเราส่งนี่มา ในวันนี้เลยเฉยงูโลกาจิมาเอามาจารอเมสุเรติงเกิดอันนี้เนี่ยยาสวาบยาในวันนี้ไปกูน่าสงนี่มายันน่าเล็บีโรปรินิบันสันอาพิเศษเด็กบ่เพื่อนเอามือเรนิการอชิโลกาเรกุมยันน่ามือบีโรเพื่อนโลกาจิโกเลมบีเรนิเมนีทเวปอรากู
Tengke da piu piro. Loka dare dwe, len pibu dwe. Yasavya bua ma. Tongse ngane yue ma, piyapshito yao piro. Tato shise yue ma. Tengkara dwa wa dai. Jasi lare kanago ye. Chung yin me, chengu, sao yin me. Shianana mati mya. Eri cheng kamyu yao laro. Yasavya bua ma. Tandayaga palare mita siranari. Shyananaha alume yasavya boma achinadiyari alumyare nyiro lepchete. Divuwa madam yasavya boma achinadhara mhobhu. Ngaya ngase sadori re ma jien lebe. Shyananane yasavya ha. Imitama achinare. Anit hamyuri, shikhe. Dajamu taniyaga palare mithari ne. Shyananamati miyaha, yasavya boma. Alongku, taon cheswa, piusuri. Diniyalima, senzamira litaku piyoamasu. Shyananamati miyaku, sabi miyajanga amyasugaro. Yasavya ne pavet dolu suro. Yasavya tato shise pire ni ma, shyananale tato shise pire. Pavedo sore debe. Danire deyete danai de chene pajara pshito. Todo de chu jani ye luma. Yasavya ye pavedo sine ma, shyanana ma bave ne shite. Shyanana ma bavu, yamalu tingita lutare teme. Abhokaya sanshvikan sura sakalaunishita. Asurago ananda lo tilo tingita lo. Bhoa bhoribhe. Kaga kaludai. Yaga yetoreya. Sangha sana ma. Shvika shvuji lilo. Kanga kanaka miyendo. Yasavyane pate lare kama. Bhoa ma. Drephe lare. Akuni pime yari aloha. Yasavyane tani tchene ma pya pwaro mure chema. Dari aloha pobo lare lo tiro so. Erima ago shi ananda lo kauyura shidalo. Now dani aro arohaniya hati. Yasavya alauno siro sen lo le dhebe jura shidalo. Eri dhebe ne solution. Shyanana ham yasavyaya pavedo mhodi dreja. Yasavyane ngayvedu pshya. Tato shise yuem hovu. Nomo suyin pshya le tashise. Shyanana le tashise. Pyoame suyin. Fujitiyauka pyusu nidalu dhebe ya. Ero akemi miya erangu lekha naime suyin. Shyanana ham yasavyare tato. Ngere lu so me so yin yo. Pshinai ziyari miya zwa shiri po. Pshinai ziyari miya zwa shiri. Shyanana ye. Mita siri nari ha. Yasavya po ma. Along ame chima gera pshit. E. Yasavya tkeen gura miya. Yamya na okaum shin. Liyang se biro nire che ma. Shyanana ha togari pshibhiro. Nipa ma shire asao ong dhkure vendabhi. Eri asao ong dhkaga. Dhkathaengu kain bhiro. Yain lema dhwaan dhugodhu kain thabhiro ma. Tashongshong ngujwe nire surago. Mahabri nevanato ma matantentara shayo. Eri lo ngonira. Tuye dhebe ka baron sui. Bhadrat tu vane nira rao sui. Ahensa vatam mi te khota karaniyo. Ngāgale dhamma lungane pata bhiro. Chini rao me pshite. Ta karaniyo ngāma lousyari shini dhiri. Tota bhansura. Dhamma lungane pidi. Tanlame shini dhiri. Pratama se me yao dhiri. Pyo me solution, samuwe ne pyo me solution.
สามวันลีสินพี่ยามาดูเส้นไม่สิ่งใดที่เราได้เป็นอยู่ก่อนเนาะเส้นลีสินแต่ยามาดูเส้นไม่ดูสิ่งใดที่เราดูอย่างวันเนี่ยมูรีตัวมูรีสิบปูมูรีอะยังสอบยากะอีกันนี้ถ้าเป็นนิวันพี่เราหมู่เรามาสู้เราง่าฮาเลยเว้ยคุชัยมาแต่ยามาเนี่ยปัตตาบีจินจันนี้เซ่ลูกเสียรีมีอาชีพสิ่งใดเป็นปกุเว้ยสิ่งใด ง่ายอากูอาจจะง่าบ่มาจินาเดียจิมาโรมุเรยัสสวาบยาฮาเลเวมจากเงินเป็นนิวันสันนอมุเมสุเรที่ดูยิ่งเขาเนี่ยยาวหลายเข้ามาใช้จิตเงินงูมีเด็กพ่อเสียอันนั้นตอนเดิมพี่ตอนเลยยัสสวาบยาบ่มาเมตตาเรจินาเรเมตตาเดียรีลงสมมุเนี่ยตัวเย็บว่ากูพยานันต้องได้ยังไงเนบี อากูอยากแม่ดูข้างซ้ายบีโร่อากูรู้ใช้จิตเงินงูจุ้ยนี่เด็กครับยาสอบยาที่เก่งกว่าเราเนี่ยก็อันนี้บ้ามาสิเลยยานี่กูมีเลยก็หาอันนั้นดูอันนั้นเอาไปตัวเลยอันนั้นมาไม่สิเลยเชียนอันนั้นเปล่าเลยไม่เลยเด็กครับเชียนอันนั้นฮะผมว่าสาวเนี่ยตัวบีโร่แต่ก็ได้มา แล้วเนี่ยสวยกายบีโร่งูจุ้ยนี่บาร์เรพยาลุยานอริกาชอบเด็กค่ะขอไล่จ้าจังอันนั้นนะกูงาพยาขอนี่เลยลุสุราอุปยอไลสุโรยานอริกาตัวบีโร่ขอเลยยาสอบยาขอนี่เลยเสียนันนะฮะยังอิลิโตบีโร่ยาสอบยาชิยาอุยาวยาวลาเรียกข้ามายาสอบยากะบาไม่ใช่อันนั้นอันนั้นดา ยศวิญญาณเสด็จจังไข่หมู่กันหรอพยายามเชื่อลูกเสด็จยิ่งยิ่งยิ่งจอมเชื่อเดินลงมาโดนตาโมหะสาเรกิลิดาลียศวิญญาณเสด็จมาไม่ใช่หรอไม่ใช่หรอที่เดียวจ้ะปัญญาปริภาวิตันเสด็จตามมาเดี๋ยวว่าอัตวิหิวิมุสิสวะแล้วก็ลูรีหาจังไข่เนี่ยเสด็จไม่ใช่หรอฮะ สิ่งที่มาปานนี่เลยอันนี้เจริญกูตั้งสิ่งไม่เป็นไหนเลยนะพี่เด็กพ่อพยายามนะพี่ตัวเด็กปุ๊กมีอะไรจ้ารู้พี่เนี่ยสอนอันเนี่ยต้องลองเผชิญไปเลยดูสิ่งอันนี้เจริญอาตมาเรียกกินได้เลยสิ่งที่มาลงว่าไม่ใช่สิ่งที่ผิวเส้นตั้งเส้นไปรู้ลงว่าจังไข่เนี่ยอันนี้ท้าวยาวสิตัวเลยเอลูยาวสิตัวที่เด็กจ้าเต็งขาราส่วนเต็งขาราตัวพ่อกูเส้นยิ่งไปรู้ วันนี้จริงเจ้าเจ้าสุราดีคุ้มมาพี่ผู้แต่ว่าวันเดียวสุราดีลูกเบสุเรอดีนยามยาลาพี่เด็กพ่อเจ้าเกวันนี้มูรีมาพี่ผู้ตอนเดิมบังกูจ้ารอเอรุลูสิ่งอันนี้เจริญกงเส้นเอาไม่ใช่จอยาดีดีด้วยจ้าสิ่งอันนี้เจริญลงสมุจจ์เชียนันนามที่มีต่อการีมีอาสวาพี่เขยเอรังกูมีอาสวาพี่ก็ อดีตยังยาสิบุตรเรื่องอนันดาอนันดามาดูมาดอสิมาปริเดวิมาส่วนใหญ่เนี่ยงูจุ้ยเนี่ยนั่นอนันดามายาปฏิกิสิวะเอกขัดงาจุดเด่นบีโร่ฮอทาระมูลาเดพ่อว่ามาจากนั้นฮอทาระตาบีเฮวะปีเอฮิมนาบีฮินานาบาวินาบาวยันทาบาว กูเช็คเห็นยานุเรอยาดีอาลูเนตันนี้มาค่อยๆตัวยามีสุราอาภิยะเจนีฮอทาร์มาลาดาริกะทุสันเนยาดีมาบุแต่ว่าวันเดียจุดเด่นบีโรติมีนทายามันดังกุฏิทัลลับะยันดังซาดังบูดังติงกัดดังปาลอกะดามะดังเวดะทายดะตะ แต่รีดมาบาลูสีดีเนี่ยดันทานเอาไว้สิสรุปแล้วอาจารย์เดียร์ก็ป้องสับปีทุลุทารีอาญาอาจารย์เดียร์จะชิปปอนี่เรียอาญาเพื่อสีส่งชงได้เรียอาญาเด็กคู่มาเพื่อสีบาสีเนื้อสุราเบนีเนมนิลามไม่ใช่บูเรมาเพื่อสีอังลูเดนนิลามสุราไม่ใช่บูเอรีนิลามีวะแล้วก็มาไม่ใช่บู ดารีเนจงด้วยเลยค่ะมาสิทธะจังไข่เนนิลันนาสิเรสิ่งนั้นเราไม่ต้องรู้สิเรนิลันนาสิเร
Then Kara de Ari, Mabia say Nesore, Dinila, Machine Mapian Nine, Yadakupit. Tajam Mapian Nine, Yad, Dreddo, Suing Nijaha, a Jumshi Woo. So we are, yes, of Yah Tigaradan, the Tangada Bishop Patito, the Tangado Bishop Patito. Midday na kaya gamena, he day na duke na adwaye na. Vero mat namuna samalavu, shiananaye mitaha, the mutebe. Yasavia, Josiva ululare, Yasavia chanarao, tatame niago, mirantire. Yasavia who pusu lojuide, sura, wuji danye lojuida mobu. Namunasa Gwepia Chana Lochineka Lode Malochineka Malopu Suram Yu Mashivu Amyeda Kayaga Munele Mita Wasiga Mugale Mita Manoga Mugaleve Mita Hida Yasavyaya Josiwa Lulare Tukam Yasavyaya Chana Lulare Adwaya Peroma Namunasa Pyongle Dora Mashivu Apamana Atainta Kemere Mita de Yane, Gaviago, Nippon, Nasayan, and Gani Titi, Pusu get him, hola. Ginasiarego, yes of ya, pop your. Ginasia goni be Nippon, Nasang, Gani Jam ya. Kayagan was Igamanogan, so red Mita in it. Gavia, Nika Pito, Pusu, Luigi get out. Edariha, Ginasia. Loga Luriha. Talk up, Chinny, Chinasia, and Chidea. Ludigaro, the two, Dorom Yamiaro, no? The talk up, Chinny Dago, Naji, Chenet, Pishin, Pishinari, talk up, Chinny, Naziari, Dribido, meet people, Josan, along Mare, Pishinni Gabe. Talk up, Chinny, the Bogo de Yama. Go look at it, down with the Achi get it, so I never fish in it. Oh, Barnet over my duros in singing, look yet out there. Sing it, honey, and yet I'll be your fish in it, so I'm unit, but do need. Yes, of Yaga, any fish in the mule. Shannon, I will be your am hobu. Shannon, I talk up, chin it out. Chinasia, gown it, chetty, top for beetle. Talk out, chinasia, and it, she ran. Loga Ludega or Doga go Naji and Epsijat. Luana go Naji and Epsid, so be the lowly Sijat. Edaga, a mompoa on Lobido, Mabu Josara. They get to come ya mid up Chenida Yago. They get mid a sicko. Pipi Kaga, a monte yarn at Mabu Josajeha. As yet thou be fishing and a thoughtoon. Maganevega fishing at the warm yupside. Eh, yes of Yaga Chiana Nao Majara Nippon Miazwa Nasang Ani Dam Ya Maye Tawon Wodiari, Chief Joneswa, Mita Kayaka, Mita Osika, Mita Manoka, did it. Pusu Lutuke Abe Sovido Chiana Nao Abe is a god of Coop Yode Tukunaga, one is a god of Chenida. Nga tota ba miya da pshiti re, lo siyari shi ni di re. Nga bo ma, ta na saong shong me, yaswa piya le prini van sa no mu me suro. Po biro wane se di pshilu, yaswa piya ga, tu api sa ka minja ra haro. Kata po nyo ti tong ananda. Ananda mien kudu kao mu re, piu lo pida po ku pshipa. Parvi shi vida po ku pshite, diru soro. Me parmi shibidava, padana manu yosa. Kavatan logu josa atolaiba. Kaipan hohi di anado. Me miamiani yana psetomava. Longangesari, tamane padavido. Lanzonti yaman dejavarelu. Yas of yaga, elu, abizaga, shiananago, nidinzaga, mejaget, psetipo. Erelo nidinzaga, psipiro, yan or a bego levi, yas of yaga. Menjare Lokama Buddha Sure Tuchare Pukum Yatiha. A day don't I let Pogade
Naga malay pole ume aku bisoba ngapaya pawau ni. Eri boda sura bungguriu, piusu lojui de ni ama. Ananda lo bungumiuha, adozome, pepeya pipi tu de dore lojui miusura meyanai mu. Ananda lo dore lojui miuri dap sedelu. Shanana ye kongdien biro, shanana ye kongu topo biro, yahani gu. เมื่อจาระเกิดอาบเสด็จอนันตมัชฌิมยะฮะยะสวาบิยะตะเกงกรมยะกะปันฑิโตอนันโตอนันดาฮะอติญญะอลนศีเดเมธาวีทัมเมตเดอติญญะนี่ศีเดอยังกาโลตถาคตังทัตตนายะภิกขุนะยะหันโดริยาดีเฉยมยะสวาบิยะโหยะหันโดริตุ้ยตินเนอะเฉ ดีเชิงก็เบิกคุณีดีด้วยเช่นเนี่ยเช่ดีเชิงก็อุปัตตกาอุปัตติกามารีด้วยเช่นเนี่ยเช่ดีเชิงก็ได้มีโอชุดเดมิโซยาซารีด้วยเช่นเนี่ยเช่ดีเชิงก็เมื่อมาจีรีด้วยเช่นเนี่ยเช่ดีเชิงก็พาดาจารีเยสอบยานเนี่ยด้วยยามเช่นสุราบุตั้มมาปีโรเยสอบยาหูด้วยสงเวนปีเกิดาถ้าตุยสีมันได้จีเบอาลเอเรลุสีมันส่งยึดเนี่ยมา อธิอังโงอมาเยมิชิเวเนตุยเทนตุยไทยเดปุกุริโอยะสวาบิยะทันตุยสงเวปีปีโรเปียวเมโซยเนาะพยาเยปีเอสโอโบเนาะยะสวาบิยะเยปีเอสโอลุกลาเรเนียมาเชอันนานาโลเกมปาเรปุกุมิวฮะมิชิพยามันเนียเกมปาดูมันเนียเชอันนานาโลเซนดามเอพิเตลุทีลุมยะสวาบิยะเดเกงกุรมยะกะเชอันนานาเยคงนิโอทุพโหเมนชาโรมุ อนันดามาทูชาเรอาวุธเก่าเนี่ยคงยี่ดีเลี้ยมยุ่งเชื่อสบิโอสัจจวริเมเนนั่งเชื่อบิโอมีสอบยาอย่างนี้กูไม่จ้าเลยแล้วก็มาเอ็มดามาทูชาเรไอเดียมอนักโลกคอนอีกรีบีย์ตัวมูยูนิเวอร์สเก็มบ์เก็มออฟยูนิเวอร์สบ่ สัจจวัลลายิ่งอุศนัยเนี่ยสัจจวัลลามาตะคู่เนี่ยตะอู่เรียนปอเนี่ยสัจจวัลเรียนสุดเอริสัจจวัลเรียนสุดอะได้ดูปีดาริอาลงอะลงชิกเห็นยาสัจจวัลเรียนเนี่ยด้วยลูกอาเมียบุด้วยลูกสัจจวัลเรียนงาสมว่าอวาระเบี้ยลูกเชนเลยน่าลูกอาเมียเก่สัจจวัลเรียนงาชนะไรท่าดาบเสด็จบุดูเรียกเราอาเมียจาบุ ด้วยสมุเลอเมียบุสกันนัทสมุเลอเมียจาวูเดสัจจวริมินีโกลายเอาด้วยสุญญาเดปิยตาเดียคันติยาสุเรเมนโซยาซาเรชีเดพิมันนาลุสุเรอจัมบิยาชีเดปิญญาดับโรหิตเดทิปโกเรชีเดกาบดีลุสุเรไตดูบิดาเรชีเดตมันนาลุสุเรพาดายิธมาเรชีเดเอรุลุคัดียาพิมันนากาบดี แต่มันน่าลูกคอเลยที่ไปยึดตันเลี้ยมอยู่ฮะสัจจวริมินีกูลายเอาไปแล้วด้วยสุญญาเดคามาสิเทมาอาเมที่เปรอมาสัจจวริมินีเนี่ยด้วยส่งลูกอาญาตัวเรื่องลูกไม่ใช่บุเปรอมาอาญาเรื่องไม่ใช่บุด้วยเช่นนี้จารุไหมสัจจวริมินีเปรอมเรื่องกาหูน่าท้องลูกเปรอมาอาเมียบุน่าท้องนี้เช่นจารุไม่ใช่เลยเอ็งอะไรลูกเอ็งเลย อันนั้นดามาทูชาเรอาโอเวกาวเนชดิชิเชียนนันนาฮามยาสวาบิยาอันนี้กันนี่ลูกดียาสวาบิยาเยจูซีวาโกสังเยเดคามาพยาโกกาโกสังชาวดีด้วยจังปีกันลายเอาใจเรปีเยตัดดีกันเชียนนันนาโกมูเนลุสุรามิชิวมูนิมุสุรามิชิวแต่ช่วยเจ้าลูจินาเนเรลูฮาโมงขายาเรลิลูจินิโกมันดูยาบุสุบิดะ อภิเพียวสุเรขามิวปีนั้นลูดีฮะมงคลท่าเชียนนันนามาทีมยาจารอะไรลูกมาบุยศวิยาโกลายเอาผู้มีอะไรไปยึดตัดดีอาลุงจินนั่งจ้าเชียนนันนาโกด้วยเลยอย่างเลยด้วยลูกอาเมียจ้าบุด้วยส่งลูกจินนั่งอาญาตัวเรลูกมิชิบุเชียนนันนาก็สกับเบี้ยวนั่งกูเลยน่าท้องลูกอาญาเรลูกมิชิบุเลยไปคู่ไปยึดตัดไปคู่นี้ไปยึดตัดอุปัตตะกาอุปัตติกามาลุสุเร ที่ไปยึดตัดเลวะฮะเชียนนันนาบอกมาอาลุงฮะจินนั่นเนจาร์เอลูที่ลูกสู้จ้าแต่อันนี้
ไอ้ลุไอ้ลุไอ้ลุทุทุระมะฮู้ชนะชนะว่ามาจินได้มาจินได้กูเลยไม่รู้สิบุรุษเปล่าเราหมดอาสุอันนี้เนี่ยเช่นนั้นนะบ่มาติดปีแล้วจินน่ะจ่าเลยด้วยส่งลูกอาเมียอาบุสกาเปล่าลูกสกาหน้าทองลูกอาเมียอาบุสุเลยเช่นนั้นนะมาเทียมเนี่ยดีนี่แต่เมียนเอาไว้ก่อนเนี่ยยี่เช่นนี่ยาสับยาตะเคียนกูรู้เมียกันทุบผมเปล่าจ่าละพี่เด็กบ่ ไอ้เรื่องทุบหัวเปลี่ยนใจไรดอกเช่นนั้นนะวันที่เนี้ยตู้เย็นต้องการเลยฮะแต่ไงย่อจับไปดอกตัวแต่ไงย่อจับตัวอะไรครับตู้ผ้าเช่าตรงส่วนเสียไม่ได้ที่กุฏินายูกุฏินาระส่วนเนี้ยมีอะไรฮะมีเงินกันเลยพี่ตู้เสียใจมาอามาดูอามียาพี่ที่เราติงเงินเรื่องมีอะไรเนาะติงเงินเรื่องมีอะไรมา พระนิพพานมาสัมมาเนอากูเล่าเด็ดการะกมารีมิชิบุปอากูโน่ติงเอเรมิวติดดีลีมายาสอบยาพระนิพพานมาสัญญามาเนเดชามิวจีดีสีเนสวาสุราชจูสุราชีเนสัมปาสุเรมิวจีสีเนเอ็งอาดังอาสัมปามิวสุราลอนสิกาเนเมกราดังอาราชจูมิวสุราเลลอนสิกาเน ก็ตลาดใดงาเต้าที่มิวสุราเลลอนสิการ์ตากีจ้ามิวสุราเลวิตาคารุนีเรมิวมุลอนสิการ์ก็ตามีสุเรอุตินาเมนุนีไทยเนี่ยก็ตามีพีจีอะไรลอนสิการ์บารันดีสุเรมิวจีอะไรลอนสิการ์เอริมิวดีมาเปรีเนวันสามเอโซย์เอริมิวดีมามิยาสอบยาหูจีนิโอเรตะกายเย็นนี่ ที่เขาสัตว์ตั้งในเนี่ยปกุฎิอสวรรค์สัตว์สี่เนี่ยปกุฎิมียาชีสิลูเอรีเนี่ยมาเปรียบเสมอเลวสุรมียาสับยากะอันนั้นดาเอเรลูมาเบียวเนี่ยดีกุฏินาราพีฮะกันนี่เข้ามามิวเงี้ยกันเลยสิโดเลยเวงาดีอุลายเอาท่าจ้องสิเด็กที่ตั้งใจจะคือมียาสับยากะเปลี่ยนบีโร่หอบยาดีกุฏินาราสุเรที่มิวเงี้ยเลยฮะ แต่ใช่น้องอ่ะพยาลองบัวเนี่ยสัสสับบีโร่ชิมาสีกาลาเลยมิวปยาจีตะคุบเช็คเฮดเอริมิวปยาจีฮะกุตาวดีลูกคอนเอริกุตาวดีมิวปยาจีโก้บ่ฮู้พิวบีโร่มหาตุทัตนาสุเรศเจวรีเมนีพยาลาวโนบัวเด้งอ่ะเช็คเฮดเอริเช็คเฮดเด้งอ่ะนิทัยเงเรอติสัจเจ้าเนี่ยโก้อเมียตบ่ปองหลอกตีที่อ่ะกุตินาราเย ทำไมห้องงูยาสอบยาเปลี่ยนลีทบพอบีโร่มหาตุทัตนาตุดังงูห้องเกิดอาพิเศษบ่เอริตุดังห้องบุตรกุฏินารามิวกุเลยยาสอบยากูเรียนยุ่ยเชงเกิดอาพิเศษบ่ถ้าเจ้าหนักคือยาสอบยายุ่ยเชงเกิดเนี่ยมาเจ้าต้องมิวสิเดอากูรู้มหาตุทัตนาสัจจวริเมนีเจ้าหูทบพอบีโร่กุฏินารายะอดีตทำไมงูเปลี่ยนเปลี่ยนบีโร่เปลี่ยนเปลี่ยนจินากาตะคือ ที่กุฏินาระมาเยาว์ชินีเรตุบะดาประไวจีกุเดียฮอบุสุเรยิเวจักกะตะคุที่กุฏินาระพีมาสุโลชินทอนาสุเรเสียปงนาจีเลสิดีด้วยจังทัดดงวีเรขามาเนาโซทัดดงลูบวยจีเนสิบวยจีพิจตวานัยเนทอนาสุเรเสียปงนาจีกะทีนี้มาดูกะพิชามีบีโรคนละบีรองเมนีเน จีเอตัวอ๋อสิบยี่ยี่กูลูกสาวในเนี่ยส่วนใหญ่ตัดดีสิเรปงนายสีดาวเลยยาสอบยาที่เก่งกูรู้มั้ยก็เจ้าหนักคือพี่แท้ด้วยเส้นสายบีที่นี่อากูยุ่ยเชียร์พี่เด้อเอเรื่องยุ่ยเชียร์เราหมู่เรื่องใดยาสอบยาที่เก่งกูรู้มั้ยจุดเด่นเป็นเสมอเรื่องอารมณ์พิวบีโร่กุฏินารามิวมาจ้าอยากบีโร่แต่ว่าเรื่องจุ๊ดเสียสีจังโลกาดารีจุ๊ดเสียสีจังสีมันสองเหตุดมูรับพี่เด้อ แต่เจ้ามูแม่บุรายเลิกกันได้เรื่อยๆจู่ๆอัตโนมัติอารมณ์ของปุกุริตีนายเนี่ยได้ด่าเรื่อยปูบีโร่ชิมาเจ็บยันลาบาร์เลยแต่เจ้าแม่สาวพี่อะไรกันกูรู้ไหมเลิกกันได้เรื่อยๆจู่ๆอัตโนมัติอารมณ์ของพวกกันนี่สาบีโร่พี่อาชีพดีที่พี่อาชีพเด็กกับพี่บีส่งน้องจู่ๆสิบวันเลยกูพิชิตชนสิอารมณ์ของพวกกันพิชิตชนสิเรื่อยๆ Nabi Nachanda Bima Bima Chanda Lao Pe Piso Nai Ne
พยายามจะบีสุดเลยค่ะมันในบ้านฉันนาทีอ๋อผู้ส่งเป็นไหนเนี่ยสมมาลังเสียงยากุฉันมาไหนนับเชื่อพยายามจะมาได้ลูกก็ได้ยังจูซีบ้างอันนี้ส่งเส้นที่อ๋อส่งยังไหนนับเชื่อเดี๋ยวอารมณ์ที่อาเช็คเห็นตัวเราเป็นประเดี๋ยวบ้างลูกก็ได้ลูกเป็นยาบุรายจูบันเจกุมาด้านนายอยู่ชาบีพยายามจะเข้าหนอเรื่องกูยงจีอาชาบีพยายามจะส่งมาได้ ทุเรศวิหารไล่หน้าจินตุญญาญาณมาพิเดลุโกซีโกซีดีดียาบีรอยาบุรายสมมาได้ไล่หน้าจินตุญญาญาบาสีกุนตีมิดาปุยอ๋อตันเดวามยาสวาปียังกว่าฉันนาจาบาสี ตัดวามยาสวาเพียงกว่าฉันนาจาวาสีเมตตาอิจังตรงกับฉันเย็นเย็นจาวาสีเมตตาอิจังตรงกับฉันเย็นเย็นจาวาสี เทศิจัมมาเทศิจัมมาสิจันนาสิจันนาโลยาสันดาปิบาสีโลยาสันดาปิบาสีเทศิจัมมาเทศิจัมมาสิจันนาโลยาสันดาปิบาสีโลยาสันดาปิบาสีพงลันดาตุกะปิงเกสามิดาปุณิยุติงกมา มโนตราดีตาเวตัมปวายันดุตุกันนะกาเมตตาปุณิยุติเงมาสุปังปุอเมตตาดาหุยอมยุปาเวงเวลาเมเนยอมยิ่งเสยุปังสงยาเจนยาตาเวตันจุเมอดงลงสมยาสวัตตวาดุยมโนตราดีมีเมพิวเซนอิจิลินดีเยสินปิเตนเซนลงดีหุดอเยไอจิจุนัย ทุกข์เป็นอาสาสินทาวระอิมยาจินตาตายาเป็นลังชนะทุกข์ที่หุดอกุมุตระจาวันอดีพงลันดาวันตาเสียมิวโมลุลีจินุเวจงผู้เป็นยาโกนิพิเวทุกันเอกาลีเอาลีเดยอเสตินเปียนปิดีดีหุดอยันนันอดีปวายันดูกองสามเมตุใจไหลวิณิจาวาสีกงเดดี